ไปนาไทบุญผลิกพี่น้อง โรงเรียนไทบ้านบุญผลิก เบิ่งว่ามันสิสะดวกส่ำใด ทางไปนาพี่น้อง ทางไปนา ทางนี้ก็เป็นป่าเขาเพิ่นเนาะ ป่าเขา ป่าเขา ฝั่งทางนี้ก็เป็นป่ามัน เขาเจ้าปลูกมัน ไถกบที่นา แล้วก็ปลูกมันใส่พี่น้อง งามเนาะ บรรยากาศ เพิ่นก็พากันออกมาอยู่ท่ง อยู่ไฮ่อยู่นา งามบ่ อู้ มีน้องหมาน่ารักด้วย นี่ป่าเขาข้างทาง ป่าเขา งามบ่พี่น้อง นี่ป่าเขา ป่าเขา นี่เด้ เขาตัวนี้ เขาตัวนี้เพิ่นพอเกี่ยวแล้ว นี่พอเกี่ยว อันนี้เป็นป่าเขาพาย พี่น้องเพิ่นพากันออกมาอยู่ท่งอยู่ท่า มีไฟ มีไฟมาฮอดแล้วเด้ สะดวกสบายไปหมดแล้วเด้ เนี่ยป่าเขาตัวนี้ อุ้ย งาม ป่าเขาตัวนี้ เห็นบ่ งาม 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 ถนน ถนน ตัวนี้คือทางแล่นไปนา ทางแล่นไปนาเด้อ นี่เด้อ พุ้นน่ะ น้ำไหล โอ้ มีน้ำไหลนำพร้อม ฮอดแล้ว ฮอดนาแล้วพี่น้อง จอดอยู่นี่ อดแล้วพี่น้อง ฮอดนาแล้ว ฮอดแล้ว ฮอดแล้ว ฮอดนาแล้ว ฮอดนาแล้ว ลุงเราไปแล้ว มาส่องเบิ่งข้าว ส่องเบิ่งป่าข้าวพี่น้อง ก็มาส่องเบิ่งป่าข้าวยามมื้อเช้า ยามมื้อเช้า อู้ มันเริ่มถอกแล้วโถ เริ่มถอกแล้วพี่น้อง คันแท้นะ ใสคือเสียงบุบะบุบะ มันกลมแล้วตอนนี้ เริ่มถอกแล้วตอนนี้ เขาเอิ้นข้าวถอกบ่ พู้นลุงลาวเอารถขึ้นไปพู้น เอาขึ้นไปเถียง ลาวเอารถขึ้นไปอยู่เถียงพู้น เถียงนาน้อย ตัวนี้อยู่ด้านล่าง อยู่ด้านล่างนะคะ อยู่ข้างล่าง ย่างเข้าไปเบิ่งให้มันสุดเนาะ หม่องมันตายมันก็ฟื้นอยู่เด้ล่ะพี่น้อง แล้วหม่องมันตาย หม่องมันตาย หม่องจังซี่ จังซี่นี่ นี่ โอ้ ย้อนแสง เนี่ย หม่องมันตาย เห็นบ่ เห็นบ่นั่น มันก็ขึ้นอยู่เด้ล่ะ ขึ้นอยู่แล้วนะ เพิ่นก็ขึ้นของเพิ่นอยู่ มาทางนี้ นี่เห็นบ่นั่น หม่องเพิ่นตายนั่น หม่องเพิ่นต่ำๆ กว่าหมู่ เพิ่นก็พยายามขึ้นของเพิ่นอยู่นั่น เพิ่นสอดขึ้นมา เป็นแถวไปจนสุดพุ้น เป็นหม่องที่เพิ่นตาย เพิ่นยุบลงตายตะกี้เนาะ เคยมา อันนี้ให้พี่น้องเบิ่งอยู่ตะกี้นั่น หม่องเพิ่นยุบลงนะ ที่ว่าข้าวตาย ข้าวตายนะ เอ้ย ข้าวฮ่ม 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 งามอยู่เนาะพี่น้องเนาะ งามอยู่ งามอยู่ เนี่ย อู้ สุดยอดเลย เพิ่นกลมแล้ว เพิ่นกลมแล้วพี่น้อง นี่เพิ่นมานแล้วเด้อ นี่ เห็นบ่ ข้าวเพิ่นมานแล้ว เพิ่นตั้งท้องแล้วพี่น้องจ้า เนี่ย ข้าวเพิ่นตั้งท้องแล้ว พู้น พู้นขึ้นไปเบิ่งทางเทิงพู้น ไฮ่นั่นนั่น ถอกเต็มที่แล้วตอนนั้น ซุมนี้มันเป็นข้าวเจ้า ซุมนี้เป็นข้าวเจ้าพี่น้อง ข้าวเจ้านะคะ ข้าวหอมมะลิ เพราะว่าเดี๋ยวสิพาขึ้นไปเบิ่งทางเทิงพู้น เดี๋ยวพาขึ้นไปเบิ่งทางเทิง โอ้ คันคอ เบิ่งท่งไฮ่ท่งนายามมื้อเช้าพี่น้อง บรรยากาศแดดอ่อนๆ พู้น พู้น หมุนเวียนไปเรื่อยๆ ทุ่งไร่ทุ่งนา ท้องไร่ท้องนาตอนเช้าๆ นะคะ พุ้นนะ พุ้นนะ เขากำลังเริ่มถอกแล้วพี่น้องจ้า กำลังเริ่มถอกแล้ว อยู่นี่นั่นเพิ่นจะอยู่สูงกว่าหมู่ อยู่สูงกว่าหมู่ที่สุด แต่ว่าแนมลงไปทางนี้นี่ นี่แนมลงไปทางนี้นี่ เพิ่นจะเป็นคอยลงไป เป็นคอยลง เป็นคอยลงจั่งซี้ เพิ่นก็จะเป็นเนินขึ้นไปจั่งพุ้น งามเนาะ สุดยอดเลย เดี๋ยวจะขึ้นไปถ่ายข้างบนให้เบิ่งอีก ไปถ่ายข้างบนให้เบิ่ง เวลาเฮาแนมลงไป แนมลงไปด้านลุ่ม ด้านลุ่มทั้งพุ้นน่ะ เพิ่นจะเป็นเลิงลงไป แนมเบิ่งงาม ฮอดยามเข้าถอก ยามเข้าเหลืองนะพี่น้อง แนมเบิ่งเป็นตาเบิ่งคือหยัง เบิ่งบรรยากาศนำท่งไฮ่ท่งนาเนาะ เขียวขจีไปหมด ได้ยินเสียงนกบ่พี่น้อง นกเพิ่นก็ม่วน เพราะเพิ่นหาว เพราะเพิ่นพากันฮ้องกันแซวทีบอยู่ คลิปนี้ก็ฝากไว้ส่ำนี้ก่อนเนาะพี่น้องเนาะ พาออกมาเบิ่งเขากำลังตั้งท้อง เดี๋ยวยามเพิ่นถอก ยามเพิ่นถอกออกมา พอส่ำใดส่ำหนึ่งก็จะมาเอาให้เบิ่งอีกเทื่อหนึ่ง แล้วก็ยามเพิ่นซุ่ม ยามเขาซุ่ม ยามเขามวยใส่น้ำนมอีหยังจั่งซี้ ก็จะค่อยๆ มาอัปเดตให้เบิ่งไปเรื่อยๆ เนาะพี่น้องจ๋า คลิปนี้ก็ฝากไว้ส่ำนี้เนาะ ขอบคุณมากๆ ค่ะ ขอบคุณทุกเม้นต์ ขอบคุณทุกการติดตาม ทุกกำลังใจ ทุกเม้นต์ ทุกแรงใจมีค่าเสมอ ขอบคุณพี่น้องหลายๆ เจอกันคลิปหน้าค่ะ บ๊ายบาย